정말 오랜만에 생일 카페에 갑니다. 추우니까 롱피디 입었고요. 그러면 용산으로 가볼까요? 걷기? 제가 1바입니다. 혹시 줄 선 거예요? 어디가 첫 번째예요? 아, 여기 첫 번째. 줄 선 거예요? 줄 선 거 맞으세요? 네. 안에 럭드가 있대요. 럭드 이렇게 들어있어. 이거랑 상은이 썬홀. 와 너무 예뻐. 이거 진짜 예쁘다. 예쁘고 이거 되게 특전이 다 예쁜 것 같아. 너무 예쁘죠?
럭드 교환하고 오겠습니다. 이제 럭드 교환. 위층에 더 있네. 저기도 이렇게 있고. 이렇게. 이거 옥상인가? 너무 예쁘다. 오케이. 짠. 너무 예쁘다. 축하 메시지. 한번 적어야겠다. 몰았지. 그리고 꾸미. 짠. 이렇게 꾸몄어있나? 이거 5개 뽑으면 되는데요? 어머, 10,000원? 사실 운영판 다 찍어드릴까요? 네. 몇 등부터 몇 등까지? 1등부터 5등까지 3등. 오, 고루고루다. 오, 진짜 다 한 개. 설마. 아, 지나가라. 아, 5등. 오, 4등. 4등이 좀 많이. 5등이야.
1위가 오면 놀다. 그니까 안 나온 거 나왔으면 좋을까요? 3등이다. 4등. 아쉽다. 감사합니다. 한 장은 뽑아주실까요? 네. 천천히 뜯어야 되나? 아니, 아득이 뭐였죠? 아득이 QR코드랑 캘린더 갖고 싶었는데 대박이다. 마지막 사진. 와, 감사합니다. 오랜만이다. 드디어. 진짜 보람이다. 우와. 우와, 감사합니다. 아저씨 주소 보내주시면 배달 배송으로 보내드릴게요. 1등2등 표시하고 드릴게요. 네. 1등2등이셨어요? 네. 엄청 많이 하셨어요. 감사합니다. 많이 참여하셔서 감사합니다. 감사합니다. 이거 주시면 네. 감사합니다. 1위는 그냥 왜